ហើយអញ្ចឹងយើងជីកប៉ាហោះមកបាទបាទមកកប៉ាហោះមកជីកប៉ាហោះមកធ្វើបាតកម្មមកបាទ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 
សុខុមវិញលោកមានទីស្នាក់ការនៅតាណាដែរអត់ឯងជួយមកធ្វើបកម្មនៅទីនេះបាទខ្ញុំនៅរដ្ឋវិជានានេះទេបាទអូនៅរដ្ឋវិជានានេះទេនៅជាង40ឆ្នាំហើយបាទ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 អឺមិញនេះលោកបានមកស្ដាប់ការផ្សាយរបស់យើងជាមួយគ្នានេះហើយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រៅតែពីគម្រាមហើយបានចាប់លោកកឹមសុខាដាក់ពន្ធនាគារហើយគម្រាមបិទអង្គការសង្គមស៊ីវិលឥឡូវនេះគម្រាមបណ្ដេញអង្គការស្ម័គ្រចិត្តមួយរបស់អាមេរិកឈ្មោះ Peace Corps ផងហើយបន្ទាប់មកទៀតនឹងគឺថាគម្រាមឲ្យលែងមានសហប្រតិបត្តិការក្នុងការស្រាវជ្រាវរកទាហានអាមេរិកបាត់ខ្លួនឯជាដើមពេលដែលលោកគម្រាមទាំងអស់ហ្នឹងគឺទៅមកពីប្រទេសចិននៅពេលដែលលោកមកពីប្រទេសចិនហើយមានដឹកនាំចិននឹងបានប្រកាសជាមួយលោកថាប្រទេសចិននឹងជួយគាំពៀលោកនាយករដ្ឋមន្ត្រីគួរផ្សព្វបែបយ៉ាងណាទាំងអស់ទប់ទល់កុំឲ្យមានការធ្វើបដិវត្តពណ៌នៅប្រទេសកម្ពុជាអីជាដើមលោកមកដល់ព្រៀមហាក់ដូចជាលេងខ្លាំងខ្លាំងណាស់ដល់សហរដ្ឋអាមេរិកហើយខ្ញុំចាប់អារម្មណ៍សម្ដីប្រសាសន៍មួយរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែរថាលោកមិនចង់ឲ្យមានការរំលឹកឡើងវិញនៅប្រវត្តិសាស្ត្រកាលពីឆ្នាំ1960ប្លាយអីជាដើមទេលោកកូនអ៊ុំបើតាមខ្ញុំដឹងលោកធ្លាប់រស់នៅផ្ទាល់តែម្ដងក្នុងប្រវត្តិសាស្ត្រនេះលោកមានបញ្ជនមកដល់ពេលនេះ70ឆ្នាំប្លាយហើយមិនចឹងទេបាទខ្ញុំមើលមិនដឹងទេខ្ញុំស្មានថាដំណើរខ្ញុំអីដែរបាទ70ឆ្នាំឆ្លាយហើយលោកប្រកាសជាធ្លាប់ឆ្លងកាត់នឹងហើយតើលោកអាចរំលឹកឡើងវិញមើលព្រឹត្តិការណ៍នៅឆ្នាំ60ប្លាយនោះតើព្រឹត្តិការណ៍យ៉ាងម៉េចដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាមិនចង់ឲ្យមានការជន់ដានចាស់ប្រវត្តិសាស្ត្រឡើងវិញបាទបាទខ្ញុំសូមអរគុណរាជោអាស៊ីសេរីដែលអនុញ្ញាតឲ្យខ្ញុំមកជួបជនជាតិបងប្អូនខ្មែរទាំងអស់នៅពេលនេះដែលខ្ញុំសូមរំលឹកថាព្រឹត្តិការណ៍ឆ្នាំ1965-66ហ្នឹងគឺខ្ញុំរៀននៅសាលាយូកិនថោបាទពេលហ្នឹងគឺថាយើងបានធ្វើបាតកម្មទៅវាយទូតអកាំងគឺថាវាយខ្ទេចខ្ទីលុតទង្គិចទូតអកាំងវាយកញ្ចក់ទូដូចខ្ទេចខ្ទីអញ្ចឹងតែវាយហ្នឹងគឺទៅវាយខ្លួនឯងឬមួយមានមេដឹកនាំបយុះដែរដូចថ្ងៃដូចឥឡូវអញ្ចឹងលើងយើងឃើញលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបយុះថាឲ្យខ្មែររួបរួមគ្នាដើម្បីនឹងប្រយុទ្ធប្រឆាំងការឈ្លានពានបរទេសជាដើមការពិតគឺថាបាតកម្មមិនដែលយើងហ៊ានធ្វើខ្លួនយើងទេជាពិសេសនៅស្រុកខ្មែរអញ្ចឹងគឺតែមានមេមានមេដឹកទៅគឺយើងទៅហ៎ហើយយើងនិស្សិតហ្នឹងគឺទៅហើយទៅដល់ហ្នឹងគេបញ្យុះយើងឲ្យធ្វើអំពើហិង្សាហ្នឹងគឺថាទៅជាអកាំងស្អប់អកាំងអីចឹងទៅយើងទៅទៅរហូតដល់វាយអីចឹងទូតអកាំងហ្នឹងវាយដុតទង្គិចអីចឹងគឺថាសិតតែមានគេអញ្ចឹងមួយបន្ទាប់ពីហ្នឹងមកគឺថាគេផ្ដាច់ទូតអកាំងគេផ្ដាច់ទូតអកាំងទៅគឺធ្វើឲ្យយើងហ្នឹងគឺថាយើងហ្នឹងគឺថាឲ្យចិនសកត់ជាប់ហ្មងអញ្ចឹងទៅយើងអត់មានទេផ្ដាច់មិនមែនតែអកាំងទេគឺលោកសេរីទាំងអស់ហ្នឹងគេផ្ដាច់ទាំងអស់គេຕົកទៅប្រទេសកុម្មុយនីសទេហើយគេຕົកប្រទេសបារាំងមួយដែរបាទប៉ុន្តែគឺអញ្ចឹងដែរចិនមកសកលរាជរដ្ឋាភិបាលសម្ដេចនរោត្តមសីហនុនឹងជាប់គឺថាគេចង់ឲ្យយើងធ្វើអីក៏បានដែរខ្មែរចង់ធ្វើអីដែរគេឲ្យយើងដឹកអាវុធទៅឲ្យយើងកង់ក៏ដឹកទៅហើយយើងដឹកស្បៀងឲ្យយើងកង់ដឹកទៅហើយអញ្ចឹងតបយើងកង់នៅទល់ដានខ្មែរទៅវាយអាមេរិកកាំងក៏ទៅទៅបាទអានឹងហើយគឺថាជាបញ្ហាមួយដែលខ្ញុំសូមឲ្យបងប្អូនខ្មែរមេត្តាស្ដាប់រឿងនេះច្បាស់ពួកយើងមិនចង់វិលត្រឡប់ទៅចំនួននឹងទៀតទេបាទគឺអ្នកដែលខ្ទេចខ្ទីហ្នឹងគឺរាសយើងគឺប្រទេសយើងមិនមែនប្រទេសវៀតណាមមិនមែនប្រទេសស្អីទេបាទគឺប្រទេសសហរដ្ឋអាមេរិកមិនសហរដ្ឋអាមេរិកទេបាទ
คือขมายจึงมองได้ยึงทั่วจังคือถ้ายึงทั่วไอ้ประเทศยึงติดคืออเมริกเองนั้นเวียดนามนั้นคือเกศสวยเลยเกศรัวสวยเลยยึงแต่ได้เนี่ยตัวละทมอบะนั่งบ่บ่บ่สลับภาษาเราบอกลูกก่อนอุ้มเตอร์อ่ะไว้ได้ลูกนิยรัมตรีฮุนเซนทำเหมือนจังเอาประวัติศาสตร์เจ้าจวนดานจ้าปนปีนี่ลูกลุ้นเองกลุ่มปุ้งแต่ฟื้อเอาประวัติศาสตร์จวนดานลุ้นเองมีนการอภิวิริยอภิรอดขมายเงือบแรงต่อตังหนึ่งบอร์เตได้ลูกทับจิลินปีนไอ้เจดามหรือมวยก็ลูกนิยรัมตรี
ก็ท่าอเมริกันเจียเมียถือไอ้ขมายนั่งถือไอ้ขมายนั่งชลุกนี้ไอ้ขมายนั่งต่ำเละกอดเองจังคือท่ากอดเจ้าจังดิฉันให้ก็กอดเงียนในจังหวะนั่งคือท่าจ้องไอ้กัดตูดอเมริกันหรือกัดเอาไว้ก็มอยกัดไซอเมริกันหรือกัดไซไซลูกสไลนั่งในขนมปังไม้นั่งต่อเตี๋ย อันนั้นเรื่องในกวนมาไปสกจันวันนั้นคือกวนบานโยเมย์กวนน้อยเมย์จันกวนเจียยองยวนยังดังงอกเนื้อไอ้กวนจะควายกับหอมระบอบปลายปุยซะโดยฉะนั้นยังเคยยังระบอบนั่งเกมันได้สไลน์โกนควายยังเต้คือเธอไม่ไอ้ยังนั่งสลับตัวงอกเนื้อกิตกับเนื้อเกเต้คือตะโกหนนั่งมาตกตะโกหนนั่งไอ้ลูกศอกไอ้ซานหรือก็ลูกไอ้หมวดทอมนั่งมาลูกไอ้ในหมวดทอมชิงวันบ้าชิงวันนั่ง คือตกตะปูนั่งกำลังไปคือให้อาจะมวยเขียนนั่งยืงเรียนนั่งคือยืงแต่ตัวบ้าสลับปลอดกระเนียรถจอสโลกในตัวเขียนนั่งบ้าอันนั้นคือลุงคนสร้างก็มีกำหนดนั่งไงนำไปกดกัดระบอบสไลด์คือระบอบนั่งทั่วยืงมีนสไลด์เพียบยืงคือท่ายืงตัวสกอยยืงกระรุบสถิตมนุษย์ คือยังคือระบอบนั่งคือทั่วจังเลยมันเนี้ยคือมีนสไลด์เพียบอันไปจังมาเตะทั่วไอ้กบาลเลยคือลูกคนสร้างก็จ้องผมบัตรนั่งไงอันนั้นให้กี่ท่าระบอบประกาศระบอบประกาศคือทั่วจังไงการยิงต่อสู้ใส่มวยนั่งคือกี่ปลอตัวกี่ปลอจับกี่ปลอกาสำลักจับไอ้ดักกุกดักจวบไอ้จังโดยลูกกรมสคาหรืออ๋อลูกมุนมุนมาสถิตมนุษย์ไอ้จังคืออันนั้นไงระบอบประกาศถือบองปูนอ่ะโยธานั่งให้คือระบอบประกาศ คือมันแม่นเจียระบอบไอ้ล้อเต้คือไทยยืงแรงจังรีพีทคือตาเวิร์ดตะปวัตตะซะปีหกสิบชั่งหกสิบหนึ่งวันใหญ่คือไทยยืงเติบโตยืงเติบน้อมเนี่ยโตคือยืงเติบโตระบอบมวยได้ขมายถึงอ๋อโจชัดคือสไลพีบกรุบสถิตมนุษย์เอายืงเติบเมียนมนุษย์มันเนี่ยอันเนี้ยอาจจะเจงจะบอกตามขลุ่นยุล คือคราวชวนจ้องเธอไอ้เธอตัวปัจจุบันเมียนฉบับเก้ยังแต่กระรุมฉบับเก้ยืมผมอายเธอสไลเพียบกับเมียนลิมิตดิฉันให้กับเมียนปรุงแดนเก้บ่ะดิฉันให้ยืมคือท่าปัจจุบันยืมเธอจังเลยนะไม่ได้ยืมจังเด็กชอมันเลยสายสปายชนะไหมไอ้เอาสไลเพียบยืมไปกับเมียนลิมิตไปกับมันเธอไอ้ยืมกับมันจับยืมไอ้ยืมเยอะอันนั้นจะบอกยืมเต้เจรัตกาเกเจเต้เจอาบามาเจชอมเจไอ้นั่นเจเต้เกียธาไอ้เต้ บัดบัดยื่นทรวงลือลูกนิยรัตน์เรหุนแสนประกาศจราณธาหัดเอกอริคุณลูกดังเงี้ยแต่จับได้จนลูกบานทรวงนินประสาทสุ่มใบแต่สารัฐอเมริกาลุ้นไอ้ก็จะแปะลุยจันจราณตาลูกได้ทรวงสุการในประเทศจันพองทรวงสุการในสกอเมริกดีไซน์สับชนะตาลูกไอ้บอสไรปีจำนวนตำแหน่งจำนวนจันในสารัฐอเมริกตำแหน่งจำนวนจันในประเทศกัมพูชีนักบ้านนักบ้านคลาดได้ตีตาคาดด้วยจำนวนเต้ได้ประเทศกัมพูชีเงี้ยเต้แต่จันหาย บอกบองอเมริกาเลยตาเจนคลุนไอ้นึกบอกบองอเมริกาได้ทีคือถ้าเขยมเรื่องนั้นก็เขยมส้มมาร้อยเพียร้อยก็ถ้าเจนบอกบองอเมริกันอัดบานตีคือถ้าเจนคือเตอร์กาอเมริกันไออเมริกันมันแมนอเมริกันจะเปียลุยขมาเปียลุยเจนได้ปะคือเจนนั่งโยลุยหมดละสกอเมริกนั่งเธอดำไปเธอวิวอดเธอแค่ถ้า เป็นระบอบปีอ่างแกงคือใส่ดำไปคือใส่ตะกี้เวียดาวหนึ่งโดยฉะนั้นฉันคือเพื่อเรื่องนั่งบ่ากิจโยลอยมาเทือนเวสมันกิออดเมียนจะเปียลอยอเมริกันได้หอยฉันคือกิเทือนนั่งคือทาจมวยอเมริกันกิจอมบานเต้กิออยตะขมายยังเต้สอบอเมริกันก็เก๋นะคือมาออบได้อเมริกันเต้ปูอเมริกันฉันเตอร์กาหน้า อเมริกันวิปุกิเตอร์กาปัจจัยกิเตอร์พี่อเมริกันคือปัจจัยกิเตอร์นั่งทอมนะผัวจันไฮนึงสหภาพโซเวียตนะแล้วก็รัสเซียนั่งคือกวนอัตตอนลาวรัสเซียเต้
ដូច្នេះបច្ចេកទេសគាត់នឹងគាត់ត្រូវការពីអាមេរិកអង្គជួយដើម្បីគាត់ធ្វើម៉េចឲ្យគាត់នឹងបានស្មើនឹងរុស្ស៊ីឬឈ្នះនឹងរុស្ស៊ីអានឹងគឺខ្ញុំឃើញអញ្ចឹងវិញចំពោះថា ចិនស្អីទៅយកទិញសម្បត្តិអីពីសុកខ្មែរទិញស្បែកជើងទិញខោអីហ្នឹងគឺលោកហ៊ុនសែនផលទេមេប្រដាច់ការហ្នឹងផលយើងទេកុំជឿចិនអត់មានយករបស់ខ្មែរទៅលក់នៅស្រុកចិនទេបាទគឺមានតែចិនទេគេយករបស់គេមកលក់ឲ្យខ្មែរវិញអានឹងសុំជៀបទាំងអស់គ្នាអញ្ចឹងបាទដូច្នេះកុំស្ដាប់លោកហ៊ុនសែនហ្នឹងគឺគាត់ធ្វើអញ្ចឹងគឺធ្វើឲ្យយើងពិបាកគឺគាត់ធ្វើឲ្យយើងនឹងផ្ដាច់ពីប្រទេសគេទាំងអស់ហ្នឹង តាមជំងឺខ្ញុំគឺគាត់និយាយនឹងគឺខុសហើយគាត់ចង់ធ្វើបាបយើងទៅប៉ុណ្្នឹងទេបាទពួកគាត់អ្នកកាន់អំណាចប្រតិការនឹងគាត់យកអ្វីដែលធ្វើឲ្យយើងខ្លាចឲ្យយើងឲ្យញើតើជាពិសេសយើងមិនដែលស្គាល់របៀបធ្វើការជាមួយគ្នាក្នុងបរទេសនឹងដែលគេរោចំនួនមួយគ្នាយ៉ាងម៉េចយើងអត់ដឹងផងដូច្នេះហើយគឺគេគាត់ផលយើងហ្នឹងបាទគាត់ផលយើងទាំងអស់ហ្នឹង ដូច្នេះហើយខ្ញុំថាកុំឲ្យជឿពួកខ្ញុំធ្លាប់នៅអាមេរិកនឹងយូរហើយខ្ញុំធ្វើការនៅអឺរ៉ុបនៅអាល្លឺម៉ង់នៅបារាំងខ្ញុំធ្វើតាក់ទងមួយក្រុមហ៊ុនចិនដែលរកស៊ីមួយខ្ញុំនឹងជាមួយក្រុមហ៊ុនខ្ញុំនៅអាមេរិកនឹងគឺថាគឺពួកចិនហ្នឹងគេធ្វើឲ្យអាមេរិកហ្នឹងគឺថាគេលួចតិចណូឡូជីពីអាមេរិកផងគេចម្លងតិចណូឡូជីពីអាមេរិកផងអាហ្នឹងឯងតែគេត្រូវការព្រោះកាលណាធ្វើស្អីមួយយើងសិនប្លូប្រិនគ
ปัจจัยกระตือนั่นคือถ้าบลูพรินต์นั่นคือถ้าเกมีน specification คือสร้างดาเกคือก่อนจึงจอกผ่าห้องนั่นคือมีสร้างดาก็ได้จอกรุนมวยนั่นคือมีสร้างดาได้จังแต่จันวิจารณ์นั่นวิจารณ์สร้างดานั่นว่าจังในปีแต่ประเทศจันกัมพูชาโรคซีปิงประตุกจมูกนั่งสหรัฐอเมริกประเทศที่กุนจึงระบบจันนั่นไปแต่จี ออกได้ออกจึงแต่จันมาจมเหี้ยหายบ่บังอเมริกตัวเองแต่กูจะไปรำได้แล้วนี่จึงเงี่ยมาการทูตปฏิกรรมเป็นประดองบัดตามเข็มดังคือกรมระบบลูกนะฮะคือองค์การสัมพันธ์มิตรขมาอเมริกันนึงหายได้โดยลูกกอนโอมีนภาษาเชียงขมีนปฏิกรรมนามวยเดมีนกาดักนอมที่คือทางกรมนึงหายได้จีเนี่ยดักนอมมีนปฏิกรรมนี่ยังหายนะสำรองสำรู้เลยมีนกาปฏิกรรมหนึ่งขนมจมน้องปูรัดขมาอเมริกันนึงสหรัฐอเมริกตู้แตงรัดต่างอ่อนนี่ ตากูบ่มนองทุ่มในการได้องค์การสัมพันธ์มิตรขมาอเมริกันรีบจำเวียนการทูตปฏิกรรมนี้เอาไว้ในลูกจองบานจีสำคัญบ้านลูกโซ่สังคมส่วนจีนบัดชีดบงชมส้มชีดสุบองโอนผู้รัฐขมาขนงหนึ่งคราบเต้ได้เชียร์แนะนำด่านและชุดอิสราเอลให้ก็ออกกฎลูกเช่นบ้านบ้านแต่ทูตขยมไงนี่ยื่นเรียบจำทูตปฏิกรรมไงนี่คือได้สำคัญสำหรับทีมวย ยังช่างเอารัฐบาลพนมเปญได้มีลูกอิจฉาดอนมันตรีคนแซนเชียนอิจฉาดอนมันตรีนั้นคือดัชสมัยดอเลงลูกกรรมสิกาไอ้ดัชกรรมสิกาประเทศคณะปะสังกูเชียดโดยอดมินแหลกคันที่มวยที่ปีคือช่างเอาเซกเตอร์สเตทเซดิพาร์ตเมนต์ชื่อนั้นเอาประเทศกระทรวงการต่างประเทศของอเมริกนั้นเอา ตัวสปอร์ตาไปชื่อพระราชมายืงตูแดงสหรัฐอเมริกนั้นให้ก็มีมาจำนวนหนึ่งขนมปีพบลูกจึงได้เดือดถือปาร์ติการ์เมนต์เป็นแต่มีนเอาแต่สกปรกอย่างเต๋อจึงสมเทียมเตี้ยเอาลูกคนสายหนึ่งกลุ่มคลิปสังกัดบองโอนจึงสมออยมีนใส่เพียบเอาดูกีดูไอ้โดยประเทศชิดค้างให้ทิวชิวเซ่คือหลับที่ไปเชื่อแต่ปัตย์นอสกมาสับไงนี้คือสำหรับแต่มาดอง หายสมอ้อยสหรัฐอเมริกเมื่อหลักชบาธาฮุนไซน์คือเชียร์สตรีระบบสหรัฐอเมริกฮุนไซน์คือสำหรับหลักที่ไปเชียร์เตปไตแต่ยื่นกับพุ่งเดชช่างฟ้าโดยสกมาให้นี่หลักที่ไปเชียร์เตปไตโดยสกมาออดมินเตหายใส่ใส่ในฮุนไซน์ในยีจังบาลมานั่นคือสับใจฉีเปียพูดกับเขาอย่างอ้อ บองปอนยืงเราสกมายอดมีสไลเพียบเต้การทั่วตกบกมันดิงจะเลือกผู้รอดขมายดังเชิงปีเตียโยได้ทั่วบาไปชื่อผู้รอดขมายตั้งปีผู้โดยเฉพาะผู้ละกอขมายจำนวนสลบจะทั่วก้าเดินปฏิเสธเต้นี่เชื่อกำลังผู้ละกอมวยดอกคลางสำหรับประชิดยืงแต่ที่บ่มพอด
côn khám vây để thôm láng tư chú bàm rá bò đất tế tư vinh. Ní khi thôn thiên mà nút đó xong khăn ná, xâm ráp chôn chết dương. Hãy ní, khôn sàn ọt miên lát tư phiếp, nâng đất nóm bà tế tỏ tư tiết tế. Còn nâng, cứ xuống cao bó tư, rồi bó xạ rộn rây trâu tại tư tù sqo. Bạn. บาทออกคนเฮ้ยตาลูกรุมเปิงทากาได้ฟื้นปฏิกรรมไทยนึงมีนมันนึกประมาณเนี่ยได้ให้ปีรอดนาคลาได้ได้มาจูรวมนี่ทั้งไงดิยังมันเธอปฏิกรรมชิชลาอันรอดมาเฮ้ยตามรอดเดตเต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 ต
ខ្ញុំសូមជម្រាបទូទៅដូចជាមកពីខេត្តតិចសាសតិចសាសបាទនอร์ทកាឡៃណាសោថកាឡៃណាហ្លូរីដាហ្គីអឺមកពីខាងម៉ាស៊ីឈូសេតស៍ញូយ៉កញូជឺស៊ីមានខ្លះមកពីកាលីហ្វ័រញ៉ាដែរមានតាំងពីកាលីហ្វ័រញ៉ាមកមានដែរហើយនឹងស្ទេតដែលនៅជុំវិញវ៉ាស៊ីនតោនឌីស៊ីនេះដូចជារដ្ឋមេរីឡែន ហើយនឹងរដ្ឋពិជាណាដូចជាខ្ញុំបាទផ្ទាល់បាទបាទសូមជម្រាបលោកអ្នកស្ដាប់ផងដែរថាក្រុមការងាររបស់អាស៊ីសេរីយើងនឹងលើកគ្នាទៅដែរថាទីស្នាក់ការឬមួយក៏ក្រសួងការបរទេសសហរដ្ឋអាមេរិកនេះនៅក្បែរនឹងទីស្នាក់ការរបស់វិទ្យុអាស៊ីសេរីដែរយើងនឹងលើកគ្នាជាក្រុមទៅដើម្បីបណ្ដាក់គ្នារាយការណ៍ជូនលោកអ្នកនាងផ្ទាល់នៅពេលដែលពិធីបាតកម្មនឹងចាប់ផ្ដើមឡើងបាតកម្មនឹងចាប់ផ្ដើមម៉ោង 11កន្លះ11កន្លះបាទចប់11កន្លះយើងជួបជុំគ្នារហូតដល់ម៉ោង2កន្លះទៀតបាទហើយក្រុមការងារយើងនៅធ្វើការផ្សាយនៅឡាយទេពីព្រោះចាប់ពីនេះទៅយើងនឹងផ្សាយទូរទស្សន៍ចាប់ពីម៉ោង9កន្លះដល់10កន្លះដូច្នេះយើងប្រហែលជាម៉ោង11ឬ11កន្លះយើងនឹងចាប់ផ្ដើមផ្សាយផ្ទាល់នៅកម្មវិធីបាតកម្មនៅពីមុខ ក្រសួងការបរទេសនៃសហរដ្ឋអាមេរិកតែម្ដងប្រសិនបើលោកអ្នកនាងនៅប្រទេសកម្ពុជាពេលនោះយប់ពេលទៅហើយយើងនឹងចាក់ផ្សាយឡើងវិញនៅពេលដែលលោកអ្នកនាងភ្ញាក់ពីដំណេកបាទបាទសូមអរគុណឥឡូវខ្ញុំចង់ងាកមកលោកកនអ៊ុំវិញម្ដងទៀតហើយលោកហាក់ដូចជាមានសារបញ្ជូនទៅប្រជាពលរដ្ឋនៅប្រទេសកម្ពុជាថានេះជាឱកាសដែលយើងត្រូវតែងើបឡើងដើម្បី តតាំងដើម្បីទៀមទាឲ្យមានសិទ្ធិសេរីភាពមានការដោះលែងលោកកឹមសុខាអីជាដើមក៏ប៉ុន្តែលោកសង្កេតមើលថាការគម្រាមកំហែងនេះគឺមានច្រើនណាស់នៅប្រទេសកម្ពុជាសូម្បីតែអាស៊ីសេរីខ្លួនឯងលោកបានលឺហើយសេចក្តីរាយការណ៍របស់លោកមមនីរតអ្នកនាំពាក្យក្រសួងព័ត៌មានដែលធ្លាប់ជាអតីតអ្នកធ្វើការរយៈពេលខ្លីនៅអាយុវិទ្យុអាស៊ីសេរីសោះនៅពេលដែលគាត់បានឡើងតំណែងភ្លាមគឺគាត់ចាប់ផ្ដើមគឺថាក្រមយើងនេះគឺជាក្រមដែល ធ្វើការនៅទីងងឹតអីជាដើមមានខ្ញុំមិនយល់តើតើគាត់សំអាងទៅលើអីទេហើយថាស្អែកនេះគឺថានឹងលែងមានអាស៊ីសេរីអីជាដើមហើយលោកក៏បានជ្រាបហើយអ្នករាយការណ៍ព័ត៌មានយើងរហូតដល់សើចទៅទីថាហេតុអីក៏គាត់ប្រើសម្ដីបែបនេះបានគាត់នឹងស្អែកនឹងឡើងមកផ្សាយអីជាដើមយើងឃើញថាមានអ្នកខ្លះហ្នឹងក៏ក្លាហានដែរក្រោយពីការបោះឆ្នោតឆ្នាំ2013ប្រជាពលរដ្ឋហ្នឹងក៏ងើបឡើងពីណាពីណីដែរ ក៏ប៉ុន្តែតើការគម្រាមកំហែងម្ដងហើយម្ដងទៀតនេះតើចំពោះលោកលោកនាំគ្នាធ្វើបាតកម្មពីព្រោះលោកនៅឆ្ងាយពីចុងកណ្ដុងលោកនៅឆ្ងាយពីអ្នកដែលគម្រាមកំហែងចុះចំពោះពួកគាត់នៅក្នុងប្រទេសកម្ពុជាវិញតើពួកគាត់ធ្វើបែបណាដែរដែលលោកនឹងគួយពីចម្ងាយហើយមើលទៅនេះដើម្បីការពារសិទ្ធិសេរីភាពរបស់គាត់ដើម្បីឲ្យគាត់បានទទួលព័ត៌មានដើម្បីឲ្យមានគណៈបក មានគណៈបកគាត់នៅក្រៅឃុំដើម្បីគាត់អាចចូលរួមបោះឆ្នោតបានទៅតាមច្បាប់រដ្ឋធម្មនុញ្ញតាមប្រទេសកម្ពុជាប្រកាន់យកលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកអីជាដើមនោះតើលោកមើលឃើញបែបណាដែរចំពោះស្ថានភាពរបស់ប្រជាពលរដ្ឋខ្មែរនៅប្រទេសកម្ពុជាបាទអរគុណបាទសំណួរល្អហើយខ្ញុំមានសារ២គឺសារ១ជូនទៅលោកហ៊ុនសែនផ្ទាល់ហើយនិងសារ២ជូនទៅប្រជាពលរដ្ឋខ្មែរមួយគឺថា លោកហ៊ុនសែនគឺគាត់ត្រូវលមមដឹងខ្លួនគាត់ហើយទី1គឺគាត់រួចខ្លួនពីបទអក្រិតដែលគាត់ប្រព្រឹត្តជំនន់របបប្រល័យពូជសាសន៍ហ្នឹងគឺគាត់ជាមេខ្មែរក្រហមមួយដែរហ្នឹងគាត់អាចបានចូលកាត់ទោសនៅទូអក្រិតខ្មែរក្រហមនៅស្រុកខ្មែរទេដូច្នេះហើយលោកហ៊ុនសែនហ្នឹងត្រូវលមមដឹងខ្លួនហើយលោក
cứ lúc tới ta thua mấy cái khuôn tới hay lúc tới kết thả à ná cốt rồi bọn con lúc nữa với lúc công nức chẳng khâm ta lúc ai thua rồi bọc đôi giờ nọt cả rế đôi cả rế kháng chướng á nà lúc thua ở bàn tê cứ lúc thua ở bàn tê cứ thả lúc chẳng mơ lúc này dô bài vào lúc đa tập lời nâng cứ thả ọ bị lúc tới con lúc ọ bị con lúc tới chạy lúc ọ bị chạy lúc tới chạy tuột chạy liên lúc tiên ở chung công cách ta xa lúc bị hát ấy có lúc này dựa ra một cái hôn sàn phát tiên đầm nay cả ai con chạy bỏ quạt ở bàn đôi cổ rê kháng chướng bị bố khuyên con quạt chạp đàm bạch chanh ở tư chìa miền tù nê ti dô thiê miền tù nê ti khnông sạch thạp bàn chấp bạp ấy chìa đàm rương cổ rê kháng chướng để kê thư ba nâng kế ở miền bờ tây nào từ lụi lòng nơi con sai từ cái khmer thì khmer dễ cứ miền bờ tây duôn cứ chụp vai lục quân sai nứng cứ lục quân sai nứng quạt bạc cá hái quạt thang chẳng mình bạc chương cô rê thang chương tiết miền cái chuối và bờ tây duôn nứng cứ quạt lục duôn chặt bớt quạt miền từ xa lõ vì phù tha cô rê duôn khang thâm bông khang duôn nứng cứ sập ngay cứ kê thời ca thư sai từ cái đào luôn kê đài đối với tất cả thì quạt chui đến quạt mình men chui lục hôn sai này thưa đôi cửa đây khang trường ca tế bà bộ cái phẩm ai do lấy cái mà che lừa lục hôn sai thì cái thưa mấy ai lục hôn sai nâng cứ tha truất mà nữ đã sầm phiết từ lừa mà nữ nâng ở khai nó ngọc nghiêm còn ở bà bảo lại tới cái an cái pe nâng ấy thì cái do pe nâng thưa sai từ cái kê ở trường lên làng mình với chấm búa nâng ấy tại cái chỗ mà dương lúa đầy dương lúa cặp chơi lớn dùng hôn sai nâng lúa chơi lúa lụa tỏi ruộng nâng hay lúa rai lúa ấy tới nâng người thơ say na thơ ấy na thơ say vì càng sụp năm nữa cứ tha đôi ông câu vót ấy cứ tha như thế tham sai từ cái nâng sợ càng sụp năm ấy nâng anh nâng ấy cứ quạt thơ ở bàn tê sọc mày phù vị o thôi cô rể kháng chướng cứ kê do rù si cứ rì xì nó ngay để kê miên là thôn thiên rồi mắt ra để kê tốc á kê tốc nó kê cho thôn thiên ra nó từ ói rù xì để rù xì về tờ ca nó nằm bây giờ thơ xây viên tầng một thơ nó không kê tờ ca ra vì cổ rê kháng chương nữa đối chứ này kê miên là nó ngay thì kê đô cho technology nâng đầy rù xì mà chui cổ rê kháng chương thơ phạ rà mà nô thơ kê chối ách banh mà đó mà lên đây ba nâng sất á và chạy kê tế cứ mau kháng rù xì với lục hôn sáng cũng dream đó bằng nâng dưỡng ổn miên tế còn bằng nâng lục hôn sáng bình đi cùng phụng tệ tuông chân để chìa mà hà ổng nà chỉ dạ mùi nơi khổng ai vi để ta ai miên xa mát tập hiệp khổng ca chui lục này dỗ rạp một trái hôn sáng ở miên ổng nà bán chân thamay ní mà sơ mà ngay ní bà ca trap lục hôn sáng ta tha miên ca ai gà đào cho nè nà chong bà bò thu bà đi vọt bò ai gà đào cho chân chong chui ta ní mình ai phư ai lục dỗ rạp một trái hôn sáng phư đôi cổ rê kháng chương bán thế cứ làm lấy căng oi lôi chớ nữa thưa sầm thưa sầm sầm cứ thở put pressure cứ thưa sầm con biển đã sầm biết từ lừa cổ đây hàng trường sập ngay nè vì thế hơi chấm pua khai dương nữa dương ớt miên ấy từ oi làm lấy căng thế ok rồi chân hai dương miên ấy đã làm lấy căng thì khai thế chân của mai chưa bán đi chân là muốn chui khai ở vườn nè để cho non po chân mình mới làm lấy căng sầm lấp khmai thế cứ chân sầm lấp khmai pi play liên nẹt nên cứ chân và thế chân nơi sầm lấp khmai cứ ao lôi từ polpot đỏ polpot đang ọt miền lôi song chân vĩnh cứ chân với ao polpot đang kia mà nước chân viêm vĩnh từ thơ sray đang đặc biệt do sray đang song chân lôi từ vĩnh chẳng ai bàn ở pe đang dừng khơi nhá cứ ta vì sợ co chân mà nơi sầm khmai chiên pi pon nè đang bay phải chia pol pol đang bay ở đất sơn đất ấy nó dương nè và cái là tập pol sơn nó cứ chạy ọt bay này ọt bay ọt tận ngọc về từ nia này đối với hai công tranh bao lục hôn sen cứ ăn nó ngay cứ thông na cứ rương thông na và dương tranh bao tiết dương tay chân tiết nẹt để xong lôi lục hôn sen được xây lôi bán nẹt để xong lôi cứ riết mày ăn nó cứ bong pol ngọc nia mai ở trong slap từng ngọc nia cứ xong lôi chân luôn bộ pol pol lấy con sai đấy và to pol pol tiên được thế chúng ta cầm áo chiu phun này sao cứ dương cho ba chỉ về từ nia này bộ áo nó vừa tao bán này vừa rớt bán này phần này dương ấy đại nẹt này để riêng nơi sửa chỉ ca từng ngọc nia nó cứ ta dương thưa sai thưa chỉ ca vô lôi nó xong à chân nó kia này được thế xong người ta thà cầm chiu này sao cứ thà thưa ai ăn cái thế hồi xong rồi lục hôn sai nâng quạt công miên là vô sọp nâng to ở tiết quạt thơ màn bàn tế hồi lục hôn sai lục trời kết thả lục miên chai lục miên cố này lục ai thơ thông cổng như vậy vẫn là chai lục nữa lục phải giác ná cả nà ọ phí chmua lục tới ná
cháu lô cứ miệng chúa đấy. Ở tiêu hóa đây Saddam Hussein, Gaddafi, ấy chẳng nâng cứ tha. À lấy nâng miệng đấy, miệng đại lưu squat chúa. Côn Gaddafi đấy, cháu Gaddafi đấy. เอาอย่าฮุนซาฮุเซมสดังฮุเซมนั่งเมียนลือเด้โลกเคยเต้บ่าโลกสลายใจโลกอ่ะบ่าโลกกรุบสถิตมนุษย์คือโลกจ้าโลกนั่งคือท่าสมโลกเมตตาปัญชกอำเภอต่างอ้อได้โลกเธอมาเลือกปิจิปรัตน์ขมายนั่งลูกบ้าเอาปิจิปรัตน์ขมายนั่งเมียนสไรพิบเมียนสควอสถิต มนุษย์สควอสกรุสติมนุษย์ให้สควอปิจิทับปไตยปิดประกอบได้ปูรอดขมายยิงสับไงนึงจังบ้านอันนั้นคือพนันตุลูกคนแสนสามวันเจ็ดจุดปูรอดขมายขย่มโซมไอบองปูนเงือบหลังเป็นในห้าเจือกการในห้าได้ปิดพบลูกกินปุ่งปุ่งเนื้อกรอบปิดบองปูนจีบิเซ่บองปูนคือท่าคือยึดช่วยครวญยึงบางยึดมันเงือบเต้ปิดพบลูกกินประวัติช่วยยึงได้ อันนั้นเจ้าลูกโจดได้จมูกลูกนิยรันเทรย์ฮุนไซน์นั่นเปียวเดียวดาวปิจิปรัตน์ขมายปุ่นลูกนิยรันเทรย์ฮุนไซน์ไงนั่งเต็มเปียวเดียวอ่ะเขย่ามันเปียวในนี้คือตุยจังลูกฮุนไซน์คือบองโอนเงือบล้างดำไปเตรียมเตี๋ยสไรพิบลัทธิปิจิทัพปไตยนึกเหมือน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 เ
ก็ตัวออกอเมริกันหัวไงนั่งพอเชื่อจำตื่นจำทัวร์การนั่งสายสปลายชนะใหม่คือกิตตอออกกิเปิดขมายนั่งเอาจะออกอเมริกันคือสตรีอเมริกันกิตตอออกโดยใช้ส่งเงือกโชว์ล่างเป็นนั่งเงือกโชว์เยอะมันเงือกโชว์เธออำเภอหังซาได้ป่ะยิ่งเธออำเภออ่ะหังซาคือเงือกโชว์นั่งแต่อำเภออ่ะหังซายิ่งเธอคือวอชนาทโดยใช้ส่งเมตตาเขียนว่าตัวตู้เตี้ย โดยลูกประเทศกัมพูชาบ้านนำไปโลกโจปนเดียกี้นั่งมโนโลกโจนั่งสมเมตตาแต่โจชั่วบอชนาทได้เมียนไปอายุปั่มใบสันดอบล้านเตอร์นั่งสมเมตตาแต่ว่าโจชั่วบอชนาทบ้านครุกครุกเพียดาวใบยิงพระระบอมนั่งคือจึงกิตาจึงเติร์ตพระระบอมนั่งคือพระโดระบอมนั่งเจ๋งเอาขมายยิงบ้านสันติพิบอาการพิจตุใดยิงบ้านเขาไอเมียนมันเนี่ยเมียนสติสไรพิบเขาก็รูปสติมนุษย์ต่างออกเนี่ย คือระบอบนั่งเติร์จิพระจิวิจมิญพระเจ้ามองบ่าบัดอ๋อคนลุกมาอะไรเงี้ยมาลุกแต่เนี่ยเรียบจำสำหรับสำรวจเมียนปะกับปฏิกรรมทางการนี้เป็นมาลองตาเมียนเรียบจำตุสลาวกันแบบนาคลาดำใบเลือกโยกเตอร์ปังหายดอลกระทรวงการบริเตนในสหรัฐอเมริกาเฮ้ยกลายแต่ปีดาวปังหายตุสลาวกันนั่งตาเมียนเสียงยัดไอ้ดำใบดาวไอ้เนี่ยมุกเนี่ยการในกระทรวงการบริเตนั่งดำใบเฟื่องเมียนจำนัดกายได้ที่บาทสมเจริญลูกโซสังคม บาทออกคนลูกเชิญจัดบาทได้สำรวจได้หล่อนะยัดจึงงานเรียบชอมหายบาทยืงหนึ่งพยาเตอร์สเตทเดพาร์ตเมนต์เตอร์คอกเกชิ่งบาทแล้วสเปียแกงหายยืงพยาเตอร์ยูเอ็นหายจันเตอร์องค์การสหประชาชาติองค์การสหประชาชาติพองบาทหายยัดได้ยืงพยานั่นคือทายืงประโพนั่นคือทาชิเนตูแดงไปพบโลก ขณะดังไม้ดํานางดํานางสักกุ้งขมายเราขนมไปพบโลกนั่นได้มีทัวร์ปาตกรรมตามปฏิทินนี้นั่งยืนนั่งสิ่งใหญ่ต่างออกเนี้ยชื่อเป็นเส้นได้โลกของลิ้มได้กอดชื่อดํานางเรียบโอสเตรเลียนั่งกอดบานเรียบชอมทัวร์ชมเมืองได้ให้กอดหนึ่งเรียบชอมเปิดทำไมตัวนั่งเหมาสารอดอะไรอย่างใดบ้างไอ้เรื่องแดงยาปัดดาได้โลกชนเดือดบด สูนั้นก็ทายังมีถวยฉลาดให้ปัดดาลูกไอรีพร้อมคลาสเตตตากลมซาในปัดดาในมีไอคลาสได้จางบ้างให้ลูกก้อนคนจางได้ตาปิติสานมาลูกอมก้อนอมมีไอคลาสได้จุยผมเป็นประธานในพองสาสำคัญในเรือปัดดาในมีไอคลาสบาทสมจุยลูกโซสังคมปัดดาได้จึงเรียบชอมนั้นก็ทาตีมวยเดี๋ยวปัดดาได้จึงช่องช่องจะเรียบบองโอนยืนนั้นคือทาสมเอาสักคมอันระชีดนั้นช่วยดา จุยดักสังเปียตเตลาราดาเตกัมพูชีนั่งเอาดอกเลงลูกกัมสกาดอกอัดหลักฐานหายสมเอาอิสราเอลพิบจุดถวนนั่งเอาเมียนเนปเดกัมพูชีหายก็จมีบสักสักคมอันระชิดท้าลูกคนแสนชีอานามีคือสตรีระบาดสารอันเมริกหายลูกคนแสนก่อเชื่อสตรีระบาดหลักที่ประเทศเตปไตได้บ่าหายเมียนบดาบเซิงเซจีดคือสมเอา
โดยลูกจันบดบานหรือให้เธอหุ่นสายเนื้อจกแข่งเต้าอันนั้นก็เรื่องเมียนได้บ้านนั้นก็เรื่องเมียนได้ลูกอัดเป็นเจ็ดสัตว์ที่นะบ้านนั้นก็ทาก่อนอันนั้นก็ทาเพื่อเคยทาลูกคนสายก่อนเป็นเจ็ดกลายมาไอ้ก็เมียนปะดาบเซนเตียก็ทาส้มเอาคุณเอาส้มเอาออกเงาให้เนี่ยเมียนหลายนั้นก็เอาถูกกาบเกี่ยวกับคอร์ดเลยบอกปนยืงโดยเคยไปทำไมนี่ตาม วัชชุอาชีสไรนั่งคือบองปูนยังไปครัวซาแดงเชงปิดแจ้สบายบกว่านั่งเราอาชุดเด็ดทอมพอดซาได้สำคัญมพอดนั่งกระทายืงจังบานยุติทอให้จังบองจังบานใส่เพียบชูนไปชิมปลอดยืงยมในยีนึกยมในยีธาเบอร์เซนจียืงไอทูบานเบอร์เซนยืงไอทูบานนะยืงจะทูปาตกรรมเราสกมายนึงทีนั่นแต่ไปยืงไอจะทูบาน ไอ้เชียร์อักษรสกมายยังจึงเธอปาตกรรมบัดบานเลยโดยลูกจะบอกนะไงเนื้อเพลเวนสเตรนทัวร์บาร์ทเขมิ้งเขมิ้งสำหรับคณีบันคณีเนี่ยละเราหดตลอดบัดครูนตะเตียนไฮนี่เป็นลุงยุรันเตรนคนแสนท่าหัวคืนเนี่ยนะเนี่ยเนื้อปีกลายการสำหรับนั่งจับกดบัดไฮนะตามกาเปิดตามกาเปิดชมอดเบียนเชื่อลูกคนแสนได้บวกกอดลืมภาษาทาเบอร์กอดตุ๊บสกัดไปเชื่อเหมือนบ้านกอดกัดออกกอด แต่ก็ลูกคนไซน์เราแต่ได้แล้วลูกจนจนบอดปลายไซส์ไอเดย์ลูกคนไซน์ในยุโรปในไมก่อนมีภาษานั้นก็ทาตุ้ยปีกาได้ไปชิวปลอดยืงจังบานนะไฮชมก็ส้มเพียวนิวไอบอมโอนยืงแล้วสกมายนั้นส้มไอตัวชกชมบอชนาวด์เบอร์เซนจีอ๋อบอมโอนยืงมันตัวชกบอชนาวด์ตีคือการพลัดพรวนนี้ผมยินดี ให้นี่กระตับกันกับบกโกนขมายอย่างอ้อขี้เนี่ยเราจะทัวรวมขี้เนี่ยขังคราวยังมีรัฐเพียบไอทัวบ้านโดยเฉพาะปาติกรรมเตรียมตีรอสลิปเพียบชุนบองโอนให้ขังขนมบองโอนก่อเบียนตะตัวเลตีตับกันกับบกโกนไอ้คือแต่โจชมบอชนาวด์หายบองโอนดังให้ทาเท้าบอชนาวด์เอาเนี่ยนะบ้านนะบ้านไอ้บ้านออกคน เออตัดซะคือจะรอตัดซะลูกดังไงข้าวบ่อยโอเคไอ้ใช่ไหมคือถ้ายืมเงินซาเฉยนะแต่ลูกปัญไตยืมโยตะใบบุญมันยืมเต้คือตีมวยสมัยดอกลูกประเทียนกรมสคาดอกเมียนและคำในตัวดอกเพลียนเพลียนหนึ่งดอกไซส์ซาเมียนเสียจิตขมายได้เต้เมียนเสียจิตอเมริกันสมโตบ่เมียนตะเปียซาอเมริกันตีฮอตฟรีกรมสคาอันอินดิคอนเดชั่นไรเวอันนั้นคือถ้ายืมเงินจังโอ้ยมวยเทียดคือถ้ายืมตะเซซาตะลูกคนไซน์นั่งดำไปกดดังครวนกวนกวดจะเมฆไม้ก็หอมโอเคคือยืมถ้าคนไซน
ประเทศจีนอเมริกันบ่าบ่าออกกุนในลูกลูกอาจารย์มามัดบ่าบ่าขยมก่อสมออกกุนบองโอนต่างอ้อขณีได้มาบิครุปสเตตได้เชื่อช่อมเชื่อดำนางในงานปฏิกรรมเดือนไงนี้ช่อมสมออกกุนบองโอนต่างอ้อขณีได้ยึดชิดขมายรวมเชี่ยมรวมเชียดไฮดี้สมบองโอนตัวตัวกาสวากุมบิขยมไฮหนังช่อมสมออกกุนบองโอนต่างอ้อนี่บ่าช่อมสมบ่าเขียงก็สมออกคนลูกวิกเป็นแต่ปีได้ในบ้านไปจูงของการปฏิบัติในวิลเลนี่หายสมสมมาไปตัวได้ดอนลูกเดือนกันยาได้ตามด่านการใส่ระบบยืนตามเหมือนด่านสังคมเฟซบุ๊กปิดประตูยืนเงียบปัญหาระรูดแพร่ไปใจกิตเต้บันเต็กก็ปัญญายืนหนึ่งชูชูลางเว้นหายยืนก่อนหนึ่งจับใส่ลางเว้นดับเบิ้ลบานปิงแต่บดองบ่าหายดึกชั่วบานจุบรีปีค้างดามกรมการเงินระบบยืนกราวปิดใส่ตัวตัวจับปิดมองดับกันละเต้ยืนก่อนหนึ่งเต้มุกไอกระทรวงการบริษัทรัฐอเมริกดับเบิ้ลใส่ตัวอมปีสกามพิปัตกรรมระบบปิจิประรดขมายยืงบาเขียนบาทซูมออกกุนหนึ่งซูมจุมรีบเลี้ยงการปฏิบัติสายระบบยืงมวยมองสำหรับริเทรย์ไงสกนิจจับแต่เตรมในบาทริเทรย์สุดใด